KPM. Hai, saya nak belajar lah yang ini seperti puisi saya rasa. Tapi saya tak pandai sebab ni bahasa Cina. Alamak, dah pening kepala dia ni. Nak cuba baca. Alamak, tak dapat pula. Yang saya dapat ni ada tanda soal. Titik, oh keliru saya. Hanif, kenapa muka berkerut sangat? Cikgu, saya tengah keliru, cikgu. Saya pening kerana saya tak faham. Tapi saya nak belajar ni. Mari saya tengok. Silakan, cikgu. Ah, Hanif, ini puisi bahasa Cina yang tentang angin. Tentang angin? Tapi cikgu, sebenarnya kalau boleh saya nak belajar lebih lah sebab saya tak faham bahasa Cina. Kalau Hanif nak belajar lanjut, jom masuk kelas saya. Baiklah. Hello, 你们在收看 Tidik TV KPM. 我是 Hanif Shoni, 可以叫我 Hanif 哥哥. Ha, apa khabar semua di rumah? Saya harap semua sihat-sihat belaka ya. Tentunya kita sekarang dengan angka-angka COVID-19, kita bersama-sama berjuang iming memutuskan rantaian COVID-19. Bagaimana kita lakukan itu? Ikutlah SOP dengan tiga cara yang senang. Yang pertama, pastikan anda memakai pelitup muka kalau keluar rumah ya. Tutup dari atas hidung sehingga ke bawah dagu. Nombor dua, kalau kena juga keluar rumah nak beli barang keperluan asas ke apa benda macam tu, pastikan kita semua mengamalkan penjarakan sosial. Jarak antara diri anda dengan orang seterusnya ialah 1 meter. Dan yang ketiga tentunya, kebersihan diri sangat penting. Senang saja, basuh tangan dengan air dan sabun secukupnya. Baiklah, hari ini tadi kita sudah bercakap sikit bahasa Cina kerana mata pelajaran yang kita ada hari ini ialah bahasa Cina. Dan tentu saya ingin menjemput tenaga pengajar kita iaitu Cikgu Chua Kok Ling dari Sekolah Jenis Kebangsaan Cina IMBI Kuala Lumpur. Cikgu, ni hao ma? Wa hao. Hanif, ni de huayu jiang de zhen hao. Oh, xie xie ni, cikgu. Xie xie ni. Baiklah, cikgu. Cikgu, boleh perkenalkan diri sendiri? 各位大家好，我是蔡国林老师，来自吉隆坡燕美华小。 Narik cikgu ya. Cikgu sudah berapa lama pengalaman mengajar? 18 tahun. 18 tahun cikgu. Wow, betul menarik cikgu ya. Dan tentunya cikgu, hari ini bukan kita berdua sahaja di sini. Kita ada kawan-kawan juga di rumah yang menemani kita ya. Ya, mana murid-murid kita di dalam talian? Cuba lambai sikit dekat Hanif Kaka. Itu dia. Baiklah. Saya ingin sebut nama anda seorang-seorang dan sila perkenalkan diri ya. Yang pertama kita ada Yong Hui. Hello, my name is Yang Hui. I'm 5年级，来自五年班。我最喜欢的科目是华语。 Thank you, Yong Hui. Seterusnya kita ada Lai Ji Wen. Hello, I'm Lai Jin Ming. I'm 5年级，来自五年班。 Terima kasih, Lai Ji Wen. Kita juga ada Wong Swan. Hello,我的名字叫做王胜，今年五年级，来自五N班。我的梦想是成为一名优秀的老师。Terima kasih. Dan kita ada Chloe. Hello,我的名字是林立新，今年五年级，来自燕美华小的五N班。我最喜欢的科目是美术。Baiklah, terima kasih. Kita ada juga Wong Jun Tong. 大家好，我的名字叫黄俊堂，我来自，我今年五年级，来自五N班。Dan yang terakhir kita ada Chua Yitong。大家好，我的名字叫蔡雨桐，今年五年级，就读于五N班。我最喜欢的科目是美术。 Baiklah, terima kasih semua murid-murid di dalam talian ya. Mereka semua dari Sekolah Jenis Kebangsaan Cina IMBI Kuala Lumpur. Sama sekolah dengan cikgu ya? Ya, ya. Baik, cikgu, sebelum kita teruskan dengan mata pelajaran kita hari ini, saya ingin menjemput cikgu untuk mensanitasi tangan kita dahulu. Ya, silakan cikgu. Terima kasih, sisi ini. Ya, sangat penting cikgu kerana kita memang tanggungjawab kita semua untuk menjaga kebersihan tangan, menjaga betul SOP ya, memutuskan rantaian COVID-19. Baiklah cikgu, tadi awal-awal saya sudah baca mengenai, saya cuba baca, saya bukan baca pun, mengenai puisi tadi tentang angin.
Cikgu mungkin boleh kongsikan lagi apa yang kita nak belajar hari ini? Ya, hari ini kita nak belajar struktur ayat yang digunakan dalam puisi untuk menjadikan ayat puisi itu lebih menarik. Tapi mestilah ayat itu mesti sesuai yang digunakan. Betul tak? Betul, cikgu. Mesti ayat ini mesti sedap bunyi dia, perkataan yang tepat penggunaannya. Betul. Baiklah, silakan cikgu. Mungkin cikgu ingin mengongsikan objektif pembelajaran kita hari ini. Okey. Izinkan saya menggunakan bahasa Cina. Silakan, cikgu. Terima kasih. 同学们，我们今天学的这一堂课是在诗里面找出修辞手法。之后呢，老师希望你们可以运用修辞手法写出美丽的句子、生动的句子。 Ini objektif saya. Baiklah, terima kasih cikgu. Saya pasti dengan objektif tersebut, macam-macam yang kita ingin belajar hari ini, saya rasa saya pun ingin belajar lagi bahasa Cina sebab saya ada bolehlah bercakap sedikit, tapi saya ingin mendalami ilmu bahasa Cina. Ya. Cikgu, sebelum kita teruskan lagi nanti, saya rasa kita boleh berehat sebentar. Mungkin saya boleh belajar sedikit dari cikgu masa kita berehat ini. Yang di rumah, jangan ke mana-mana. Ya. Murid-murid di rumah, jangan ke mana-mana. Pastikan anda terus bersama kami di Tidak TV KPM. KPM. Didik TV KPM. ，我是李明华小的刘月宁。在写作中，我最喜欢用比喻和夸张修辞手法，比如妈妈就像一本百科全书，我不明白的东西问她一定能得到答案。赛跑时，哥哥跑得像闪电一样快，爸爸生气时头上起了火， 吓得我大气都不敢出，妹妹一哭，家里就涨了水，大家都要想办法治水。我觉得修辞手法很有趣，学比喻能让我更了解物体的特性，学夸张能发挥我的想象力，在真实生活中不可能发生的事， 我都可以用夸张修辞手法写出来。大家好，我是来自黎明华小学的叶静伟。升上了高年级，我也学会了修辞。当初老师让我们把修辞的用法也举出了几个例子，比如说我的老师凶的像一头老虎，老师来了，老师来了，快坐好。于是我和同学们一起举一反三，说老师撞的像一头大象。老师听了竟然没生气， 后来同学举出了一些例子，因此我觉得修辞是一件很有趣的事。老师也鼓励我们在写作时加入适合的修辞，可以让句子更吸引人。在接下来的日子里，还会尝试写出更多有用修辞的句子，希望和同学们一起尝试。大家好，我是黎明华小的柯永琪，我喜欢阅读。 自从我学会了修辞手法后，我就喜欢从阅读的故事里找出有修辞手法的句子。为了提升自己的写作能力，我还会把一些有趣的句子写在本子上，比如我眼中的青龙木里写了 女孩在下，
放学时分的校园瞬间充满成神的人，好像布满一朵朵五颜六色的蘑菇。一个简单的句子，却让我的眼前浮现出一幅雨中集景图。我会努力学习，希望自己在未来的日子里也能写出这种让人赞叹的句子。Baiklah, anda masih bersama kami di Tidik TV KPM yang bersama saya Hanif Sean, dan hari ini kita sedang tengah belajar mata pelajaran Bahasa Cina, dan kita ada cikgu jemputan iaitu Cikgu Chua Kok Ling, Ketua Panitia Bahasa Cina Sekolah Jenis Kebangsaan Cina IMBI Kuala Lumpur. Cikgu, cikgu, tadi kita sudah belajar mengenai objektif pembelajaran cikgu. Teruskan, apa lagi yang kita belajar? Adakah kita akan menyentuh lagi puisi tersebut? Ya. Okey, Hanif, cikgu nak tanya satu soalan. Baik. Hanif, bayangkan bulat macam apa? Bentuk bulat, cikgu. Yang terfikir dekat kepala saya mungkin matahari. Matahari? Matahari. Pandai, Hanif. Mari kita tengok. Mari kita tanya murid. Baik. Silakan. Yang murid-murid kita, bulat seperti apa ya, cikgu? Ya. Baiklah. Siapa yang ingin mencuba? Mungkin ada siapa yang ingin mencuba dahulu? Tongxuemen, lao shi yao nimen xiangxiang yi xia. 圆形像什么？有谁可以回答呢？请举手。哎，线上的同学也有想要回答的。我们先请，雨桐。圆形像一个球。像一个球，为什么呢？因为圆形和球的形状是一模一样的。是的，是一模一样的。那我们再来看看立心。圆形像个轮胎，因为轮胎的形状也跟圆形一样。那杨慧，你认为呢？圆形也像我爱吃的地瓜球。我还看到静明，静明你来说。圆形也像天上满月时的月亮。王炫呢？圆形像地球。圆形像地球，好，俊堂。圆形像一顶帽子。嗯，杨慧，你还有吗？圆形像弟弟的眼睛。同学们，你们的想象力真棒。好，那老师想要问一下，刚才啊，俊堂说圆形像一顶帽子，那我们来看看这张图。同学们，你们看到什么呢？哎，静敏，你来说。小女孩的帽子被风吹走了。嗯，小女孩的帽子被风吹走了。那如果老师要你们想象一下，有什么东西可以代替这个风，你会想到是什么东西呢？李欣，风像一个顽皮的小孩子。真棒，像个顽皮的小孩子。可是呢，你可不可以再接下去把这个句子完整的说一遍？好的，风像一个顽皮的小孩子，一直把小姑娘头上的帽子给摘下来了。好棒啊，好棒啊！好，同学们，说到风啊，老师想问问大家，你们喜欢怎么样的风啊？比如说狂风啊，还是微风啊？同学们可以跟老师分享吗？啊，静敏，你来。我喜欢微风。为什么呢？因为会有凉凉的感觉，但是不会让我睁不开眼睛，或者把我的头发吹得乱乱。是的，微风带来凉意。那么立心，我喜欢海边的风。因为海边的风会带来海水的味道。哦，你喜欢的是海风。那还有其他，哎，我看到雨桐，雨桐你来说。我喜欢大自然的风，不是风上吹来的风。为什么呢？为什么你喜欢大自然的风？因为大自然的风会有树叶的声音，很好听，
会让人家觉得很舒服很放松。是的是的，我想啊，你这样子啊是每个人都认同的。同学们，怎么没有人说喜欢狂风呢？哎，王炫，你喜欢狂风是吗？我不喜欢，老师，因为狂风会吹毁东西，吹倒树木，带来灾害。哦，难怪你说你不喜欢狂风。是的，那我想我今天要带大家去吹的这个风，你们一定会喜欢。好，同学们，可是还没有带大家去吹风之前，老师有一个问题要问你们。我相信你们四年级的时候都学过了修辞手法，对不对？现在要考一考你的记性了。你记不记得啊？四年级的时候，你共学了多少种修辞手法？好，大家一起想一想哦。四年级的时候，你共学了多少种修辞手法？哎，线上的同学，哎，立新，你想到了？立新，你来说几种修辞手法？五种。五种，对不对？好，那我们就请线上的同学们一人说一种。好，我们从静敏开始。夸张修辞手法。好，杨慧。比拟修辞手法。好，王炫。比喻修辞手法。雨桐。引用修辞手法。还有谁没有回答？还有一位是谁？俊堂。反复修辞手法。很棒啊，你们的记性。是的，就是这五种。好，同学们，既然你们都还记得，那么接下去老师想要你们帮个忙，在以下的这个课文找出所运用的修辞手法，然后我们一起来体会修辞在这一篇诗里带来的体会。然后呢，老师也希望同学们啊可以运用有修辞手法的句子来书写，使句子更生动。好，我们一起来看一看这一首诗。这一首诗是午后的风。午后的风是五年级华文课本里单元十一的课文，这一首诗共有十一节。现在老师要请同学们跟我们一起朗读这首诗。好，同学们，哪一位同学可以朗读这一节呢？哎，我们来先请线上的朋友。好，静敏，你来。午后的风悄悄地穿过叶缝，潜入树丫上做梦。读得真好。那我们来看第二节，谁可以为我们朗读呢？好，王炫。那同学们，线上的同学们，你们一人都要朗，每个人都要朗读的哈，所以每个人都要举手哦。王炫，你来。梦挂在老树丫上，默默地等待一阵吹落树叶的风。好，接着我们请谁可以读呢？你自己举手好不好？好，杨慧。梦里的风，眼睛很蓝，身体很轻，仿佛是一根羽绒，轻轻地飘向蔚蓝的天空，惊扰午睡的白云。读得真好。那接下去这一节呢，又有谁可以为我们朗读？好，俊堂。他经两只牧羊群跨越围栏而出，他经一群群小鱼小虾悠然自在地穿梭在天空中。非常好。那这一节呢，雨桐。时而像棉花，时而像纱布。好，接着这一节呢，李欣。只要绽放出想象的花朵，这朵花就会张开羽翼，轻轻地晃动阳光下的裙摆，轻轻地摇曳一池湖水，荡漾出波光粼粼。谢谢。让我们再重新请同学再帮我们读。可有人要读？雨桐，你来。他静静地吹过绿荫，把叶子吹得
绿油油。很好。这一节呢，静敏。它缓缓地吹进春雨，把果汁吹成吊挂的红灯笼。谢谢。那么这一节呢，李欣。他亲吻湿的花瓣，飘散出温婉清纯的芬芳，成为了香香甜甜的梦。好，这是最后一节，不知道有哪一位同学可以为我们朗读呢？王炫。午后的风继续吹，吹出了一条很长很长的尾巴，粘在梦的身后。非常棒，非常棒。好，同学们，那我们一起来看一看第一节诗用了什么修辞手法，好不好？好，我们先来看一看，同学们，我们一起想一想哦，第一节诗主要说的是什么？好，线上的哪一位同学可以回答？嗯，我们请杨慧。杨慧，这一节主要说的是什么？风。是风。那杨慧老师想要问你，你可不可以说一说这一节诗用了什么动作来形容风呢？用了穿过、潜入和做梦。穿过、潜入和做梦。可是杨慧，风会穿过、潜入和做梦的吗？不会。不会。所以同学们，风是不会穿过、潜入和做梦的。那么这一节诗歌用了什么修辞手法呢？哪一位同学可以回答呢？静敏。比拟修辞手法。我们来看对不对。是的，非常好，是用了比拟修辞手法。什么是比拟呢？比拟修辞手法就是借助丰富的想象，把形容人的词语描写物体，或者把描写物体的词语描写人。同学们，这一节诗是要告诉我们风要去睡午觉咯，但是它静静的去，可能是不要让人家打扰它睡午觉吧。好，我们接下去看第二节。嗯，我们也请同学为我们朗读一次好不好？好，王炫你来。梦挂在老树丫上，默默地等待一阵坠落树叶的风。好，王炫，你可不可以告诉老师这一节诗用了什么修辞手法？这节诗是运用了比拟修辞手法。哪个句子呢？诗默默的等待。我们来看，对不对？因为梦是啊，你说。因为梦是不会等待风的。非常棒，好，是的，同学们，你看刚才第一节说风要去睡觉，这一节却说梦已经在等待它了。哎，这风和梦是不是有约会呀？好，同学们，那我们接下去看喽。好，这一节我们来看一看，那我们也请一位同学为我们朗读。俊堂。梦里的风，眼睛的蓝，身体很轻，仿佛是一根羽绒，轻轻地飘上蔚蓝的天空，浸染午睡的白云。读得真好。那同学们，你们找得出这一节诗用了什么比拟修辞手法吗？嗯，好，老师看看线上的同学。好，我们请立新为我们回答。这一节诗有用到比拟修辞手法，因为还有说梦里的风有眼睛有身体，而且会惊扰白云。好，我们来看一看立新说的对不对。是的，是的。那同学们还要，哎，我已经看到杨慧在举手了。杨慧，你有什么要说吗？老师，我也有看到有比喻修辞手法的句子。你说是哪一个句子？就是把风比喻成一根羽毛。那是哪一个句子呢？仿佛是一根羽绒。是的，是的，非常棒。好，同学们，比喻修辞手法就是打比方，
就是我们运用物体相似点形容另一种物体。那说到这比喻啊，通常啊句子就会出现一些词，一些字眼，比如仿佛、好像、一般、如，这些字我们就称为喻词。好，同学们，如果你直接在句子上看到这样的喻词，它就是比喻修辞手法，也是比喻修辞手法里的其中一种名喻修辞手法。好，同学们懂了吗？好，接着我们再接下去看。Baiklah cikgu, saya rasa mesti banyak lagi yang kita ingin belajar kan mengenai struktur ayat ni. Yeah. Baiklah cikgu, mungkin kita boleh berehat sebentar. Saya rasa murid-murid kita di rumah pun yang di dalam talian pun kemarin saya tengok macam-macam soalan dan jawapan yang telah diberi kepada cikgu. Ya. Saya rasa itu sangat bagus dan cikgu juga saya rasa begitu menarik. Dari tadi saya nampak awan, saya nampak orang, semua benda sangat menarik. Dan pasti di rumah juga adik-adik kita jangan ke mana-mana, terus bersama kami di Didik TV KPM. KPM. Didik TV KPM. Kembali bersama kami di Didik TV KPM. Hari ini saya jadi Hanif Keke. Kenapa? Sebab kita sedang belajar bahasa Cina. Dan kita ada tengah pengajar yang begitu berpengalaman mengajar bahasa Cina, iaitu Cikgu Chua Kok Ling dari Sekolah Jenis Kebangsaan Cina IMBI Kuala Lumpur. Cikgu, tadi sebelum kita berehat, saya rasa kita belajar lagi mengenai angin dan awan. Betul. Ya, dengan pelbagai bentuk awan semua ya, Cikgu. Ya. Baiklah, Cikgu. Apa lagi yang kita ada hari ini? Saya pun sangat menarik mengenai awan ini. Ya, kita teruskan. Silakan, Cikgu. 好，各位同学，那我们接下去，我们一起来看看这一节诗。也可以请线上的同学为我们朗读吗？好，杨慧，你来。哈啾，两只牧羊犬跨越围栏而出。哈啾，一群群小鱼小虾悠然自在地穿梭在天空中。非常棒。好，同学们，老师首先要问的第一个问题是，这个哈啾指的是什么啊？哎，雨桐，你来说。风来了。风来了，非常好。那各位同学，我们现在一起来找出在这一节诗里所运用的修辞手法。哪一位同学可以找？哎，好，我们请立新。这节诗有用到比拟修辞手法。因为小鱼小虾是不能穿梭在天空中的，它们应该是在水里游泳的。非常棒的说明。好，那么老师还想问问，还有其他补充吗？静敏，好，静敏你来。反复修饰手法，没有哈啾哈啾。哦，好，那我们来看看你们说的对不对。比你对的。也是对的，是的，同学们，这一节诗共用了两种修辞手法，其中这个反复修辞手法就是不断的或者是有意的强调某个词，就是为了要突出情感，某种情感或者是某一种情况。好，同学们，那么我们接下去看。好，有哪一位同学可以为我们朗读呢？好，雨桐你来。齿儿像棉花，齿儿像纱布。那雨桐，我也请你说出这一节诗运用了什么修辞手法呢？
比喻修辞手法，因为他有说白云像棉花和纱布。哎，雨桐，白云像棉花和纱布，可是这一节是没说到白云呐、啊。你为什么会认为棉花和纱布说着的是白云呢？因为云给人的感觉是轻轻的、白白的，所以像棉花和纱布。而且前一节也是在说着白云的变化。是的，是的，这是非常棒的说明，非常好，谢谢。那么同学们，雨桐也说对了。好，我们接下去来看这一节。这一节有一点点的长，哪一位同学可以为我们朗读呢？好，立新，你来。只要绽放出想象的花朵，这朵花就会张开羽翼，轻轻地晃动阳光下的裙摆，轻轻地摇曳一池水，荡漾出波光粼粼。非常好，同学们，我们来想一想，刚才呀、啊，风在做梦的时候，它到底做了什么呢？它首先上了天空，把那原本安静的白云吹成了牧羊犬，吹成了小鱼小虾，吹成了棉花的形状，吹成了纱布的形状。可是来到这一节，棉花，对不起，风没有在吹什么。不过这一首诗的作者要告诉我们，告诉我们什么呢？他说，只要绽放出想象的花朵，这朵花就会张开羽翼。其实啊，这句话是要我们多运用想象力。只要你运用想象力，想象是非常无限的，你的想象力可以很大很广，想象力是源源不绝的。那么只要你多想象，在你的生活中很多事啊、事情啊、物体啊，就会变得非常有趣。好，同学们，接下去我们来看一看风在天上还做了什么呢？还是他已经不在天上了？那请问哪一位同学可以为我们朗读呢？好，雨桐，你来。他静静地吹过绿荫，把叶子吹得绿油油。很棒。好，同学们，我们也一起来找出这一节运用了什么修辞手法。好，是还没有人举手，应该是还没有人想到是吗？哎，立新，来你说。老师，这里有用到比拟修辞手法，因为他说风会静静地吹过绿荫，所以因为风不会控制音量的，所以它无法静静地吹过绿荫，所以这个应该是比拟修辞手法。说得好，非常棒。是的，这个是用了比拟修辞手法来书写。那么我们接下去看这一节诗呢，这一节诗又用了什么修辞手法？我们先请同学们为我们朗读。好，静敏，你来。他缓缓地吹进葱郁，把果汁吹成吊挂的红灯笼。谢谢静敏。好，同学们啊，我们来看一看，他缓缓地吹进葱郁，把果汁吹成吊挂的红灯笼，是运用了什么修辞手法呢？这哪一位同学可以说啊？也是静敏。好，静敏，你来。比拟修辞手法。比拟，你可以把那个句子说出来吗？是哪一个句子呢？他缓缓地吹进葱郁。好，同学们，是的，他缓缓地吹进葱郁是运用了比拟修辞手法。可是老师好像还有看到另外一种修辞手法运用在这一节诗里。或者这样吧，老师问大家一个问题。在这一节诗里，他说果汁被风吹成了什么？果汁被风吹成了什么？王炫，吹成了红灯笼。好，王炫，
也就是说果枝被风吹成了红灯笼。那么果枝现在像什么了？果枝像红灯笼。是，好，同学们留心这一句话，果枝已经像红灯笼了。那么是运用了什么修辞说法呢？你们大家要一起想想哦。哦，这一句是运用了比喻修辞手法。太棒了。是的，同学们你看一看哦，这个句子虽然没有用到刚才老师所讲的仿佛啊、一般啊、比如啊、好像这样的语词，可是呢它却用了吹成。好，同学们，老师要跟同学们介绍，如果比喻修辞手法里面直接可以看到的是名喻修辞手法，那么也有另外一种修辞手法是叫暗喻。在暗喻修辞手法里是没有用到名喻的喻词，不过它会用吹成，就是那个成，就是成了，或者是这样的字眼，这样的字眼就是暗喻比喻修辞手法。好，同学们，不过你们也要注意哦，也不是每一个有是的字就是比喻修辞手法。就比如说我告诉你们我是蔡老师，哎，这个是普通的一句话，可没有修辞手法哦。好，谢谢王炫，那我们再看一看这一节。好，是比拟修辞手法。好，接着哪一个同学可以为我们朗读呢？立新，你来。他亲吻诗的花瓣，飘散出温婉清纯的芬芳，缓缓了香香甜甜的梦。好，同学们，那我们就一起来找出这一节诗所运用的修辞手法。好，你们想到了吗？如果想到了可以举手哦。那我们请杨慧。运用了比拟修辞手法。是哪一个句子呢？风亲吻。好，我们来看对不对。是的，风亲吻，对不对？同学们，刚刚啊我们说到了这一个风在做梦的时候上到了天空，对不对？原来之后啊他就已经来到地面了，来到地面的时候他就去有树木啊有花这样子的字。可是同学们你看一看，有了这个修辞手法之后，我们是不是好像和风一起去旅行了，从天空到地面旅行了一遍，这就是修辞手法所带来的效果。好，各位同学们，那我们又再接下去看，风上了天空，然后延伸到地面之后，它又要继续吹去哪里呢？好，那我们也请一位同学说一说好不好？啊，我们先请一位同学朗读哈。好，王炫。午后的风继续吹，吹出了一条很长很长的尾巴，粘在梦的身后。好，谢谢。首先，老师要问同学们一个问题：在这一节诗里，风吹去哪儿了？有没有说风吹去哪儿了？没有。老师看到线上的同学在摇头，没有。但是他继续的吹。继续的吹，意思是说他将会继续的想象，吹出一条很长很长的尾巴，就是说发挥无穷无尽无尽的想象力。好，同学们可不可以告诉老师这一节诗运用了什么修辞手法？好，俊堂你来说。比拟修辞手法。哪一个句子？风吹出尾巴，粘在梦的身后，都把风泥成人化了。它有一个很长很长的尾巴，是应用反复修辞手法。是的，是的，我们一起来看。很棒哦，是的，非常好。好，同学们，那作者运用各种各样的修辞手法，只是要告诉我们啊，如果
可以多运用想象力，那么在我们生活中一切的事物将会变得非常的有趣。要不然这一节诗歌我们好像只能够说风在天空吹，风在地面吹，这样子罢了，是不是？可是加了修辞手法之后效果就不一样了。好，同学们。Baiklah cikgu, minta maaf saya mencelah cikgu. Saya rasakan menarik seperti kita berlancung tadi. Cikgu, daripada langit ke bumi, ke buah-buahan, ke pokok-pokok, kita melancung sebagai angin. Betul ya cikgu? Betul. Hanif boleh faham banyak. Boleh faham sikit. Serba sedikit cikgu saya boleh tangkap di sana sini tadi. Ya. Baiklah cikgu, saya pasti di rumah juga, murid-murid di rumah dan juga murid-murid kita di dalam talian. Ya, dah makin banyak kita nak belajar hari ini. Kita seperti melancung dah cikgu ya, hari ini. Tetapi teruskan bersama kami sebab kejap lagi ada sedikit lagi yang kita akan kongsikan. Sentiasa bersama kami di Tidak TV KPM. KPM. Didik TV KPM. Ya, masih bersama kami di Tidik TV KPM dan hari ini kita sedang belajar mata pelajaran Bahasa Cina. Baiklah, saya rasa sangat menarik sebab dulu saya ada juga ambil sedikit Bahasa Cina ketika saya di universiti dan saya rasa hari ini semakin bertambah ilmu Bahasa Cina. Dan tentu kita ada tenaga pengajar yang begitu pengalaman iaitu Cikgu Chua Kok Ling, Ketua Panitia Bahasa Cina dari Sekolah Jenis Kebangsaan Cina IMBI Kuala Lumpur. Ya, Cikgu? Cikgu, kita juga tentu ditemani oleh adik-adik murid-murid kita di rumah yang di dalam talian juga. Dan tadi saya rasa sebelum kita berehat sebentar, kita ada bincang mengenai puisi. Cikgu ada kata seperti kita sedang berlancung. Ya. Baik, teruskan lagi cikgu. Apa yang kita ada hari ini? Ya, saya nanti murid-murid akan menggunakan apa yang mereka belajar untuk membina ayat. Membina ayat cikgu. Ya. Baiklah, saya pun akan cuba membina ayat bersama-sama. Ya, baik. Baik. Hak, kepada teman-teman, dalam lalu saya masih belum masuk dengan suci sofa untuk membuat kata-kata. 同学们可不可以告诉老师，在刚才的诗里我们学了什么修辞手法？哎，好，我们找俊堂好不好？俊堂你来说一说。三种，也就是比喻、比拟还有反复修辞手法。好，比喻、比拟和反复，让我们来看看是不是呢？是的，很棒。那么同学们，既然你们都会了，老师就想要你们运用这个修辞手法来造一个句子。我们先来看下面这个句子。傍晚，天空是紫色的。同学们，这个句子是没有运用到任何修辞手法的。所以啊，老师要你们帮个忙，把你们学会的修辞手法加在这个句子里面。好，同学们，你们也来一起想一想哦。如果真的不行的话，也可以跟旁边的爸爸妈妈讨论。好，我们线上的同学已经有已经有同学开始举手了。好，我们来请雨桐。雨桐，你造什么句子呢？夕阳西下时，天空好像一片紫色的纱布。我是运用比喻修辞手法。是什么？把什么比喻成什么呢？天空像紫色的纱布。是，你运用了比喻修辞手法，非常棒。好，那我们再看看静敏。静敏你呢？云姑娘化妆紫纱裙，急着去参加晚上的约会。非常好。我是运用比拟修辞手法啊。是，老师想要啊，你说你说。
因为云姑娘不会换上紫纱裙，过后也不会去参加晚上的约会。很棒的句子，是的。好，那我想问一下，哎，好，立心，你来说。天空好像一件紫纱裙，等着浪漫的云姑娘换上。我是运用了比喻和比拟修饰手法，那是因为我把天空比喻成紫纱裙，而且云姑娘是不会换上裙子的，所以那个就是比拟修饰手法。也就是说，立心在这个句子里面用了两种修饰手法，对不对？立心，你可不可以把这个句子再念一遍出来呀？天空好像一件紫纱裙，等着浪漫的云姑娘换上。这真是太棒的句子了。好，同学们，那老师要换个图片了，因为你们都太棒了。那这一个句子呢？马路上的行人都打起了雨伞。哎，静敏，你来。雨伞像一朵朵美丽的花朵，在大雨中绽放。你是用了什么修辞手法呢？我是运用了比喻修辞手法，我把雨伞形容成一朵朵美丽的花朵。哦，就是五颜六色跟那个五颜六色的那个雨伞跟五颜六色的花朵，是不是？好，谢谢。那我们来看第二个句子，还有人举手，杨慧，你来说。下雨天，马路上人们打着雨伞，像一朵朵五颜六色的花。所以我是运用了比喻修辞手法。你把什么比喻成什么呢？我把雨伞比喻成一朵朵五颜六色的花。好，谢谢，就差不多跟静敏刚才的句子一样。好，来，我们来看一看雨桐。雨桐，你的句子是什么？街上的行人撑着的雨伞，像会走路的蘑菇。我是运用比喻修饰手法。你把雨伞比喻成蘑菇，对不对？蘑菇。哎，这是很棒、很新鲜的比喻。是啊，是啊。那还有补充的吗？好，没有补充了，是不是？好，谢谢。那同学们，在结束之前啊，老师想问一问你们。通过这一堂课，你们学会了什么呢？哎，立心，你来说一说。应用修饰手法来写句子，并不是很难的，只要我们展开想象，就能够写出很好很好的句子。是，尤其啊，是比喻和比拟修辞手法，是大量的运用我们的想象力。对的，对的。好，静敏，你呢？修辞手法会使事物变得更生动。修辞手法使事物变得更生动，是的。好，雨桐呢？书写时运用修辞手法，能让事物产生更鲜明的印象。是，就好像刚才我们说的那个云，是吗？我们就用了，因为我们从来没有看过云，所以我们就用了棉花、纱布这样的东西来做一个比喻。这样我们的脑海就有一种鲜明的形象，对吗？对云有鲜明的形象。好，那么这一堂课就到这里了。Hanif, saya sudah habis mengajar. Cikgu sudah mengajar, begitu menarik cikgu. Cikgu sudah boleh bagi sedikit lagi rumusan ataupun kata-kata terakhir cikgu untuk adik-adik kita di rumah? Boleh. 各位同学们，修辞手法能提高文章或语言的表达效果，也就是说，如果你适当的运用修辞手法，那么原本平平无奇的句子啊，还是平平无奇的文章，我们在读起来的时候就会觉得特别的好，特别的生动。尤其是你能够在写记叙文、说明文、描写文中运用修辞手法，就能够使事物更加的生动、形象、具体，给人产生鲜明的印象。不过，同学们在运用修辞手法的时候，也要特别注意，
有时候运用的不恰当，带来的效果也是反效果的哦。Baiklah cikgu, begitu menarik cikgu. Terima kasih banyak-banyak hari ini. Dalam mata pelajaran kita hari ini, saya betul-betul ingin mengucapkan terima kasih kepada cikgu Chua Kok Ling, Ketua Panitia Bahasa Cina Sekolah Jenis Kebangsaan Cina, IMBI Kuala Lumpur. Kita juga ingin mengucapkan terima kasih kepada murid-murid kita di dalam talian. Saya rasa begitu aktif, selalu mengangkat tangannya. Terima kasih kepada murid-murid di rumah dan juga anda semua yang telah tontoni kita. Terima kasih banyak-banyak. Pastikan anda sentiasa bersama Didik TV. Nama saya Hanif Shawn. InsyaAllah kita akan jumpa lagi. Assalamualaikum dan kita jumpa lagi. Bye. Hello， 大家好，我是国聪老师。其实啊，我们都知道呢，修辞它具有很强的实践性，因为呢，我们都会在写作的过程当中呢，适当的加入一些修辞手法，通过修饰以及调整语句，可以提高表达的效果。譬如说比喻修辞手法，我们可以把一些抽象的东西具体的表达出来，借着一些类似的事物再加以说明，使人更加的明白清楚，也给人深刻的印象。但是呢，往往呢，我们会发现啊，孩子们的文章呢，都会掉入一种机械式的模仿。譬如说，他们会过度的去在乎，或者是过度的去使用这些修辞手法。其实啊，这不见得是一件好事啊，它也不会提升整篇文章的美感。那修辞手法呢，我们知道它只不过是一种写作技巧，是一种实现孩子情感思想的工具罢了。那因此呢，我们还是会鼓励呢，孩子们可以多写一些充满自身情绪和想法的一些句子。那身为孩子身边的大人呢，我们要很清楚的知道，写作的最终目的啊，是为了要培养他们的写作兴趣、写作的欲望，让孩子们能够更加的自由，更充分的表达自身的情感和思想。KPM